예, 철수가 사는 세상 구독자 여러분 안녕하세요. 시골살이 재미의 소소한 일상을 좀 소개해드리고 있는데요. 지난 회차에서 불멍을 하는 모습을 좀 보여드렸습니다. 오늘 같은 경우는 지난 5년 동안 그 표고버섯을 잘 길러 먹었던 참나무인데요. 이제 더 이상 그 표고버섯이 올라오지 않아서 오늘 장작으로 패놨다가 필요할 때 이렇게 장작불로 불쏘시개로다가 활용하려고 합니다. 뭐니뭐니 해도 참나무 하면 캠핑이나 어디 가면 고기 구워 먹을 때 많이 쓰잖아요, 그죠? 그래서 그냥 버리기에는 아깝고, 그래서 이렇게 장작으로 펴서 한번 좀 활용해 보려고 합니다. 그럼 한번 보여드릴까요? 예. 자, 어떻게 보셨나요? 아까 먼저 찍은 게 더 잘 됐는데 소리가 제대로 사운드가 안 들어가서 새로 한번 찍어봤습니다. 오늘 방송은 여기까지입니다. 예, 또 뵙겠습니다.